이제는 서로를 알아야 해 결혜가 하나 되기를 바라는 눈빛 맑은 청년들에게 드리는 근시 못 가 삼수갑산을 못 가 몰라 삼수갑산 어둠인지 얼마나 먼지 못 가 봐 몰라 영변약산 진달래며 명사심리 해당화가 그 얼마나 이뻔지 못 봐서 몰라 서리가 막이 무지짖는 지용의 고향 어둠의 어떤 데인지 아 백석이 화루를 다가 끼며 굳고 정한 갈래나무를 생각던 남신이주 유동 박시봉씨 집이야 진작에 흐물렸겠지만 안 가보고서야 어떻게 딱 단정지할까 실은 몰라 개마고원 지나가는 바람소리 어떤지 몰라 푸른지 누른지 두만강 물빛을 몰라 갈마반도 날아오는 갈매기 물음 어떤지 몰라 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 푸른가고 새도가는 저편 강기석 산기석 바닥이 쓴게 머리 검은 내 혈에 붙이들 다닥다닥 누로부터 뭘 먹는지 뭘 입는지 뭔 노래 불러 심령을 지피는지 몰라 그 이들의 방미 냄새 빚지 시큼한지 아무것도 몰라 도무지 몰라 온통 몰라야만 하는 기막힌 세월은 거치지를 않아 74년간을 반도의 끝에서 끝까지 쌓인 모순을 끝에서 끝까지 깔린 무지막지한 적대감을 몰라 그렇도록 만든 협잡을 몰라 강계를 몰라 내 칼을 빼먹고 내 썰개를 빼먹고 내 꼴을 파먹으려 드는 음모를 몰라 저 악랄한 종자들의 즐긴 연대와 대물림을 몰라 멀쩡한 늘불들을 하고서도 그걸 몰라 당최 몰라 저 또 모르면서 아는 척들을 하고 아는 척들을 하면서 그들을 뜨받들고 그들을 더욱 강복해 해왔으니 그 어리석음을 이제 떨쳐야 해 떨쳐 이제 알아야 해 바보들은 뭘 멈춰야 해 철조망 쳐 철길 찻길 다 막아 거기 내가 갇혀 살아온 걸 왜 몰라 이젠 알아야 해 몸만이 아니라 마음도 생각도 다 가둬버린 155마일 긴 철조망 남김없이 다 걷고 서로 넘나들어 이쪽 저쪽 갇혀서 서로 몰랐던 것 죄다 이젠 알아야 해 밝은 해 아래 얼굴 마주하고 미주할 고주할 할 말 다 하고 손잡아 그 체온을 느껴 느껴 알아야 해 서로 부담고 울어 울어 이젠 환히 알아야 해 우린 결코 두쪽으로 나뉠 수 없는 별의 부치였다는 걸 별의 부치